บัดนี้เฮาสิมาแต่งยอดผักแพวเนาะค่ะ มัน เบิ่งแหน่ อันนี้ก็แสดงว่ามัน สว แล้วเด้อค่ะ เฮาก็สิได้มาตัดตกแต่งมันใหม่ มันสิเป็นจั่งใดก็เป็นค่ะ เบิ่งแหน่ ผักแพว สว แล้วจ้ะ ตัดใหม่จ้ะ ตัดตกแต่งใหม่ลองเบิ่ง มันจะสวยบ่ มันจะขึ้นใหม่คือกะเพราแมงลักบ่ ผักแพว มันหลาย มันงามโพด งามแล้วปานนี้ก็กินบ่ทันแล้ว มันก็ มาเอาไปปลูกเด้อเพื่อนๆ หลายคัก แต่งให้เพิ่นเกิดใหม่ ให้เพิ่นแตกใหม่เนาะค่ะ จะเป็นจั่งใด มันจะงามหรือว่ามันจะเป็นจั่งใดก็ให้มันเป็นเนาะค่ะเนาะ เพื่อนๆ แตกพุ่มแตกกอใหญ่โพดเบิ่งนี่ ใครอยากได้มาเอาไปปลูกเด้อ เกลี้ยงเลยบัดนี้ เป็นจั่งใด มันคืองาม งามจนกลายเป็น สว มาเอาไปปลูกเด้อเพื่อนๆ ใครอยากได้ หลายคัก เอิ้นจัดการออกเบิดเลย เกลี้ยง เรียบร้อย